다이브, 아이브, 이브봉 이브봉 다이봉 이브가 어감이 예쁘긴 한데 이보슈 그건 뭐야? 아이러봉 된대 아이러봉 아이러봉은 괜찮지? 아이러봉은 괜찮아요 아이러봉이어야 돼요? 알러봉은 안돼요? 알러봉 해주세요 알러봉은 있을 것 같은데 알러봉 완전 마음에 드는데 근데 알러봉이랑 아이러브봉이랑 도와달라고 어떻게 찾는거지? 아이해봉이 귀엽긴 한데 뭔가 나도 안들어요? 4개짜분은 아이해봉 나도 아이해봉 다이봉 아니면 아이해봉 둘 중에 보자 오케이 두개 중에 못 고르겠으면 트리토로 다이봉 어? 이게 좋은 것 같아요 좋아요 다이브에 다이븐 다이븐 아무래도 고르기가 힘들 것 같아서 다이븐과 아이해븐을 트위터로 다이브에게 투표를 맡기고 나도 투표할게 다들 말했지? 아이해봉이다 아이해봉은 안돼요? 왜요? 대사는 아이해봉 다이븐 다이븐